ಅವರು ದೀಕ್ಷತರು బాయికుంకు దాయలేరుకు అని పాటలెక్కు అని బాయికుంకు సందిర్కు నావ చేశారు. నేను మాటు వర్షేర్మంతకు దీక్ష లాసి ధర్మ జాగరణ లాసి అని మాటు ఫస్ట్ కరికేన మాటు మా సమాజు మాకు సపరేట్గా ధర్మం అంతకి లేకపోతే మాట హిందువులకి మాటు తొల్లే బొమ్మి బస్క పుడతాయి హాస్పిటల్ మంతడు నేను పేరుకు పుడతా అక్క మాకు పుడతాడించకే చరిత్ర విస్తేరమంతా ఆను మాకు సపరేట్గా ఉంది ధర్మం అంతా. నేను మాటు హిందువులకు నా వాయివట్ ముస్లిం నా వాయివట్ అని క్రిస్టియన్ నా వాయివట్ మా ధర్మ మాకు మంత ಅದು ನೌಕಂಡ್ ಪ್ರದೂತగా ಬೋತೆ ರಾಜಲ್ ಮತ್ತರು ಮಹದೇವಲು ಅಗಟಲ್ ವಾತದು ಮಾವು ಧರ್ಮ ಆ ಧರ್ಮ ಪೀಚಿ మన తాకోల మాకు మంత నేడు ఆ ధర్మ మాకు మరుగుతా కాబట్టి నేను మాకు హర్కత్ బర్కత్ వాసేసిలే ఇతకే మాటు నడుండలు మరుగుతారు మొదగలు చొకటే మత్త బస్కతే దుసరో ధర్మ మా నఫ్నగా మా రాజ్యాన్నగా ఇంటరాతము హాస్పిటల్ మా ధర్మతో మరుగుచి దుసరో ధర్మ ప్రదేశం చేరమని నేను మీకు తావై మాటు కూతుమైన భావమైన మా పేరుకును చుట్టేసి అయ్యప్పయో సాయిబాబాయో ఉండే దుసరో దీక్షా తీసేయారు మంచిది మా ఊరిపోయిలో ఇతకే నేను అర్థం చేయనా ఓ నా సొంత భయ్యను భయ్య ఏం చేసొత్తకే ಅದು ಲಾಟ್ಕಿ ಅಂತ నేను దుసరో భయ్యను ఇది మా భయ్య ఏం చేస్తకే అది లాట్కీ ఆనే మా పేరుకి బాగుతే మంతము జంగుబాయ్ అని పాండి కుప్పర్లింగు అవు కొన్ని హేతు గీతకనే మాకు జావసింది అది రకంగా మాటు మా పేరుకుని హేతు కేవలం అవసరం అంత నేడు 16 ಡೆಂಸ ಆಟವಾದ ಭೋಂಗವಂತ నేడు దుసరో సమాజనగా మర్మి ఆంతంగా చేసకే ఊరు సినిమా పాఠంగా ఉండే దుసరో పాఠ లావుకిసి ఊరు మర్మికి బతి మహగా పిల్లే ప్రతి కాయిదత్తు ఉంది అవాజ్ మాంత ప్రతి కాయిదత్తు ఉంది రీతి రివాజ్ మంత మాట రికమే వాయిమకి 16 ಡೆಂಸ అటవాద అని మా గోండి ಬೋಲಿ ಬತ್ತೆ ಮಂತೆಯೋ ಗೋಂಡಿ ಭಾಷ ಇದ್ಗಿ ರಿಕಂ ಬಾಯ್ಮಕಿ ಅದು ಮಹಾದೇವನ ಡಮ್ಮರು ಕೊನ್ನಲು పిస్తదాలు ఇతకే కొన్ని కరోడ్ సాల్ నౌకట్ పృథ్వీ పుడితే టైంనే మాకే పుడతాము బస్కతే ఈ సృష్టి మత్తయో ఇది సుస్థితగా 2 గడ్డలు పుడతాము ఇరేసియా అని గోడవాన ల్యాండ్ ఇరేసెత్తును ఆగ 4 కండలు పుడతా తానుగా అని గోడవాన ల్యాండ్గా సిఎం కండలు పుడతా ఇది నౌకన్కు పృథ్వీతగా సిఎం బౌతే కండలు మొత్తము అవి కండలగా మా గోడవాన ల్యాండ్ మొత్తం గోడవాన ల్యాండ్ ఇంతకే ఉంది భారతదేశంలో ఆయో అక్కడ సౌత్ ఆఫ్రికా సౌత్ అమెరికా ఆస్ట్రేలియా ಏನು 5 ಕಂಡಲ್ನಾಗ మా గోడవన ల్యాండ్ మొత్త తొల్లే అది గోడవన ల్యాండ్ನಾಗ మా కోయ మొత్త ఆచార విచార మొత్త ಮತ್ತೆ నేడు బస్కతే ఆర్యులకు మా భూమితగా ఎంటర్ ಆಗ್ತಾರೋ ಊರ ಸಂಸ್ಕೃತಿ ಸಾಂಪ್ರದಾಯಕ್ಕೂ ಮಹಗ ಬಸ್ಕತೆ ತತ್ತರೋ ಅಷ್ಟೇ ಮಾವಟು ಬಸ್ ತಾತಾರೆ ನಾನು ಮಾವ ರೀತಿ ರಿವಾಜ್ ಕೊಡ್ತಾ కాబట్టి
నేను మా సంస్కృతి సాంప్రదాయాలను కాపాడవాలి బాధ్యత లక్షపేట మాటలు ಹೀಗೆ ಪೇಂದಾಗ ವಾಸಿ ಪೂಜೆಗೆ ಸಿಗ್ತೇನೆ ವೇದಿಕೆ ತಗ నేను ప్రతి ధర్మతాలు చూసేమంటారు ಬೋನ ಧರ್ಮತನು ಓರೆ ಕಾಪಾಡ್ತಿರమంటారు ತುರ್ಕನ ಧರ್ಮತನು ಓರ್ ತುರ್ಕಲೆ ಕಾಪಾಡ್ತಿರమంటారు నేను ఓరు కృష్ణನ ధర్మ క్రిస్టియన్తా ఓనే ఓరే ఓన ఓరే కాపాಡ್ತಿರమంటారు అదే లాసి మా ధర్మతులకి మాట కాపాడాలి అవసరం అంట నేను తుర్కలు ఓరు రంజాన్ బక్రీద్ టైం में और करेक्ट टाइम में होना ಇಂದರವಲ್ಲಿ ಧರ್ಮತುಲ್ ಕಾಪಾಡ್ತೀನಿ ಇಂದರವಲ್ಲಿ ಪಾಟ್ಲಲ್ಲಿಗೆ ಹೀಗೆ ಪೇಂದಾಗ ಆನೆ ಪೂಜೆಗೆ ಏನೇನು ವಾಯನ ಇಂದರವಲ್ಲಿ ಕರ್ಗಿರೆ ಆಯ್ತು ಅಂತ ಚರ್ಚನಾ ಸಂಜಿ ಓನ ಧರ್ಮತುಲ್ ಓನ ಪೇದನು ಮೂಡೆ ಮೂಡೆ ಪಾಟ್ಲಲ್ಲಿ ಮಾಡ್ಕಿರ್ತೆ ಹೀಗೆ ಪೇಂದಾಗ ಪೂಜೆಗೆ ಆನೆ ಮವನ್ಗಿರೆ మా కోయ ధర్మతను కాపాడగల అవసరం అంట ಮುನೆ ಜಾಗ ಮಂತಮ ಬರ బతలాతికి ఊర ధర్మ విహన్ లాసి ఊరుకు కురాన్ మంతను భగవద్గీత మంత బైబుల్ మంత ಮತ್ತೆ మాకు తెలియను ಭಾರಿ ತಿಳಿಗಿಂದ ಜೊತೆಗೆ ನಾನು ಇಂಥ ಮೇಲೆ ವೇಸ್ತಪಿನ ತೊಲ್ಲೆ ದುಸ್ರೋ ಸಮಾಜನೂರು ಮಾಪುರೋ ದಾಡಿ ಕೇಸಿ ಅಕ್ರಮಣ ಕೇಸಿ ಮಾವ చరిత్రతను మా ధర్మతను మొత్తం ఆనువల్ సిల్వాక్ నాకు ఇచ్చారు కాబట్టి నేడు మాకు బగన్ పుట్సేసిలే అదే లాసే నేడు తొల్లే జంగుబాయి పాండుకుపల్లింగు బాన్ పుడతారో ఈరపుర మండలిಗೆ నేడు మాకు గురు పుడతారు కుసరం హనుమంతరావు మహారాజ్ ఆనే కుంభ భగవంతరావు సాబ్ ఊరు వ్యస్త నేగితే నేను మా సొత్తకినే మాకు బతే బర్గత్ మా ಅಂತ ಬಾರಿತಕ್ಕೆ ಇದು ನೇಟ್ ಪುಡ್ತಾಯೋ ತೊಲೆಗಿರೆ ರಾಜಲಿರು ಇದೇ ಧರ್ಮ ತೊಳಿತರು ರಾಜಲ್ ಕಾಪಾಡ್ತರು ಹೀರಾಮೋತಿ ಕಾಕ್ತರು ತೊಲ್ಲೆ ರಾಣಿ ದುರ್ಗಾವತಿ ಮತ್ತ మా కోయ రాణి అద్గిరే ఇదే ధర్మ సొంజి రాజ్యం కాపాడుతూ బతి బతలాత తొలే ఢిల్లీ సుల్తాన్ కు ఊరు తాన్పరు దాడి చేసి వేలాది మంది సైన్యం సొత్తగిరే ఊరు పద మనసుండు కోయ రాణి అదే దీనికి బతల్ పవర్ మంత ఆయన చేతకే మాటు అమృత్ కుండా పుట్టాడు అమృత్ కుండితకే పేన్ పుట్టిన టైంలో మాట పుట్టాడు కాబట్టి మాకు అది పవర్ మొత్త మాటు బదిత కాదు అది రకంగా ఊర రాజ్యంపూర్ దాడికి ఇతకే కోయరాని దుర్గావతి పద మనసు కూడదు అరే వీరికి బతల మంతించే ఇంకొరికి ఇతకే మాటు పేన్ కుంతనే మాటు వేన్ కాతాడు ఆయన మత్తడు కాబట్టి ఊరు మాగా కరిగిసి మా పేరుకుని బస్కి ఇచ్చారు తర్వాత మా రాజ్యాలు చూడతాడు ನಾನು ಬೌದ್ಧ ಮಾ ಪೇನ್ಕು ಜಾತಿತಗ ಅರ್ಥము ಜಾತಿತಲ್ ಬಾರಿ తెలిసి జంగుబాయి ఆయన పాడుకుపర్లికు బారి తెలుస్తారు ఇంకే నన్ను మనతో మీకు కావా ముందు అడ్వకేట్ గా మంచి మనం జైలు తాతేందుకే సూటి పాలి ఆనే మా పేరుకు బద్ద తప్పకి తను జాతితగ లావు కీతోరు మహాదేవ బతి ಕಾಲಿ ಜಂಗುಬಾಯಿ ಪಾಂಡುಕುಪರ್ಲಿಂಗು ಸಂಜೆ ತೆನ್ಮತಿ ಆಗ ಬೋನ ಪರ್ಮಿಷನ್ ಪಾಹಲೆ ಮಹಾದೇವನ ಪರ್ಮಿಷನ್ ಪಾಹಲೆ ಬದ ತಪ್ಕೀತಕ್ಕೆ और 12 साल को यादी तक लाभ की तो अदे लासी महादेव नग संजी और वेरी कुंची इगटलु रीति रिवाज न मोट तैयार की तो बते जातलु बेनपुर भारी तरह नंजे व्यक्ति महादेव न परमिशन ते జంగుబాయి పాండుకుపల్లింగు మా పేరుకును భారీ తన్మడ తెలిసి పేన్కి నల్మల వేన్కి మడాత బార సగానికి మడాత ఆ బార సగనల్లే నేడు మా తెలంగాణ తగ 4 సగం అంతా మైతా సగము మధ్యప్రదేశ్ ఛత్తీస్గఢ్ మహారాష్ట్రకే మంత బతి ಪರಿಸ್ಥಿತಿ ಬದಲಿತಕ್ಕೆ ಮಧ್ಯಪ್ರದೇಶ ಸೈಡ್ ಆಗಿ ಸೊತ್ತಕ್ಕೆ ಹಿಂದಿ ವರ್ಕ್ ಆಗ್ತಿರು ಮಹಾರಾಷ್ಟ್ರಕ್ಕೆ ಹೊಡಿತಕ್ಕೆ ಮರಾಠಿ ವರ್ಕ್ ಆಗ್ತಾರೆ బగన్ కోయ బోలి మంత అని చెప్పకే మా తెలంగాణ తగన్ మంత నేను కోయ సంస్కృతం మొదలు పుడతా మావ 10,000 సాల్కు మొదలు పుడతా మావ ఆను కోయ బోలి తుంగి నేడు మాటు మరుగు సేరు మంత అదే లాసి మా ధర్మతులు బోరి కాపాడురు మా మావటే మా ధర్మతులు కాపాడాలి అవసరం అంత
నేడు తుకారాం సాబ్ మత్తరు वो रिकमे आइए साहब आयमकी वो रिकमे పొరల్ ಅದು ಅತ್ತ పొరల్ ವಾಯಮಕಿ ಓರ್ಗಿರೇನೆ ತೊಲ್ಲೆ ಜಂಗುಬಾಯಿನ ದೀಕ್ಷಿತನ್ ಮುನೆಸೊತ್ತು ತೊಲ್ಲೆ విడిగిరే మత్తరు ఊర్గిరే దీక్షతన్ మందిరు నేను వాటు దీక్ష అయితకే డెస్క్ వార్షిమంతటు ఊరు పూసమైన వాయమైన మత్తకే చెప్పులు చుట్టిందరు సంద చుట్టేసి ఊరు రీతి రివాజ మందిర్ ನಾನು ಇಂಕ ಬತ್ತೆ ವೆಸ್ತನು ಕೇಂದ್ರ ಬಾರಿ ತರ್ತುನಕ್ಕೆ ರೀತಿ ರಿವಾಜ ಮಂದನ ಚುಕುಡು ವಾಯ್ తాకన చొక్కడు వాడితే తాకనించి పేర్కొని భారీ తడుతున్నకే ఒకవేళ బస్తాతే బోరు సాక్ష్యం చేతకే నిలంజాన్ని పోర్తించ వెచ్చి మాకు నక్నగా గాబురాకి గుర్సుమడాత నేను నక్న గాబురాకి భారీ మంత్రం చేతకే నాటు రూపు రీతి రివాజ తాకాంతరికి చెల్లించే చూడు అరే మాకు బోరే చూడితే చెల్లు రుంజే మాటింద మతి మా ధర్మతు మా తప్తకి చెల్లైన వాళ్ళు జంగుబాయి పాండుకుపల్లింగు చూడ్చారు మంత్ర జంగుబాయి ఇత్తకే నెలెంజు పాండుకుపల్లింగు ఇత్తకే పోదు నేను చూడ్చేమంత మా నాటు రూపు గాబురాకి మంత ఆయన చేతకే మా రీతి రివాజ్ తప్తకి బతలిన వాళ్ళు అవి చూడ్చారు మంత్రి అదే లాసి పూసమైన భావ్యమైన ರೀತಿ ರಿವಾಜ್ನ ಮಂದನ ಭಾರಿ ಚೊಳುತೆಗಿರೆ ರೋಲ್ ವಾತನ ಏರ್ತುಂಗನ ಬಿಯ మన కడవాటన పతిన రోస్తునగా దీవనిర్సన ಇದು ರೀತಿ ರಿವಾಜ మతకనే మాకు బర్కత్ అక్కత్ బర్కత్ వాంత అది రకంగా మాట మందం లాసిన నేడు నటు మాటు సుట్కితాడు కాబట్టి ఈ దీక్ష తెన్మడాత 2001 ఆ టైంలోనే రామారావు సాబ్ అని భీమరావు సాబ్ ఇవి డగుల్లోకి మత్తరు ನನಗಿರೆ ಮತ್ತೊಂದು ಚುಟುನೈ ನನಗೆ ಗೋಡಿ ಸಂಸ್ಕೃತಿ ಸಾಹಿತ್ಯ ಕಬಿಡ್ತಾಗ ಮತ್ತೊಂದು ಬತ್ತಿ ಇಚ್ಚೋವೆಲೆ ನಾ ಕರೆ ಮಾತಿಲೆ ನಾ ಕರೆ వాళ్ళ టైం వాళ్ళకే ఇన్కే నన్ను ఈ దీక్ష వార్తి చెయ్యి సాల్ కాసేమంటారు వెళ్ళే టైం వీడతా నన్న తొలితల మనమంటే ఈ పాటికి ఉండే భగసందును ఇది రకంగా ప్రతి మాయనంగిరే బర్కత్ మంత ఈ దీక్షతగా అచ్చో బారి నేను సక్రే మరో ఆఫీసర్ ఓరు ಎಲ್ಲ ಇತ್ತಾಗ ಆಫೀಸರ್ ಓರ್ ಫಸ್ಟ್ ಟೈಮು దీక్ష వాడుతారు ఓ సక్రే ఫోన్ చేసి బదలింతో సార్ నాకు జంగుబాయి పాయ మాత ఇంతో బాన్ సార్ ఇంజే నన్ను ఇస్తాను చెల్లె బత్తి మా పేడింకు మెడిసిన్ తగ్గ సీట్ వాత ఇంకే నేను హైదరాబాద్ సంజయమంతాను ఎంజాయ్ ఇస్తారు నాకు జల్దిన పాయ మాత ఎంజాయ్ పెడతారు ఇంక తేగితే సాక్ష్యం బదలు మా అంత నేను ప్రతి వారం మాయనంకు బద్ద ఉంది రకంగా ఊర కోరికను నెరవేర్చరే నేను జంగుబాయి మంత కాబట్టి ప్రతి రోజు ప్రతి నాటే సమాజన సందిరిగిరే జంగుబాయి దీక్ష వాట నింజకే టైం కాబట్టి నా విశ్వర్ వ్యక్తికే చేశారు